పున్నమి రోజున చంద్రుడిని చూసి అందగాడు అనుకున్నా. కానీ అది చుట్టూ ఉన్న చీకటి వల్ల వచ్చిందని తెలుసుకోలేకపోయా. ఇప్పుడు నువ్వు లేని నా ప్రపంచం కూడా అమావాస్య రోజున చంద్రుడి వలె అంధకారంలోకి పోయింది. నా మనసు పడే బాధను చెప్పాలంటే కన్నీరు సరిపోవట్లేదు. సరే కథలో చెప్పాలంటే పేజీలు సరిపోవట్లేదు. నాకు వరం అనుకున్న నువ్వే శాపం అవుతావని అనుకోలేదు. కన్నీరు తుడిచి నువ్వే కన్నీరు పెడతావని అనుకోలేదు. స్వర్గమంచుల దాకా తీసుకెళ్ళి నువ్వే నరకంలోకి తోస్తావు అనుకోలేదు. ఆ ఒక్క క్షణం నీ ఆవేశాన్ని అదుపులో పెట్టుకుని ఉంటే ఆ తర్వాత క్షణంలో ఎన్నో అద్భుతాలు చూసేదానివేమో. జీవితంలో నేను ఎన్నైనా సాధించవచ్చు, కానీ నువ్వు లేవన్న బాధ మాత్రం నాలో ఎప్పటికీ ఉంటుంది. నేను జీవితంలో చేసిన అతిపెద్ద పొరపాటు ఏంటో తెలుసా? నిన్ను ప్రేమించడం. నువ్వు నేను వదులుకోలేని కోపంగా అయ్యావు, వద్దనలేని బాధగా మారావు. అమ్మ ప్రేమలో నేను గొప్పతనాన్ని నమ్మే ఈ ప్రపంచంలో నీ ప్రేమను కూడా అమ్మ ప్రేమతో పోల్చుకున్నా. నేను అమ్మకు చెప్పలేని ఎన్నో విషయాలు నీతో చెప్పుకున్నా. అందనంత ఎత్తులో నేను ఉంచాలనుకోవడం నిజమే, కానీ ఇప్పుడు నువ్వు నాకే అందనంత ఎత్తుకు పోతావని నేను అనుకోలేదు. అమ్మ ఒడిలో ప్రేమను నీ ఒడిలో చూశాను. నాన్న భుజంపై ఉన్న భరోసాను నీ కౌగిలలో చూశాను. నువ్వు నా నుండి పోయావో లేదా మన ఇద్దరి నుండి ప్రేమ పోయిందో నాకు అర్థం కావడం లేదు. నీకోసం వేచి ఉన్నప్పుడు సమయం విలువ తెలియడం లేదు. నీతో మాట్లాడుతున్నప్పుడు కంటికి నిద్రే అవసరం లేదు. నీతో సమయం ఆస్వాదిస్తున్నప్పుడు కడుపుకు తిండి అవసరం లేదు. నువ్వు లేని క్షణాల గురించి వేచి ఉన్న నా శ్వాసను అడుగు, ఎంత మిస్ అయ్యానో చెబుతుంది. నువ్వు గుర్తు వచ్చినప్పుడు వచ్చిన కన్నీరు కోసం నేను వేసుకునే దిండును అడుగు, కన్నీటి వానలో ఎలా తడిసి ముద్దయిందో చెబుతుంది. నువ్వు లేకపోతే ఉన్నటువంటి లోటుని నేను తినే ఆహారాన్ని అడుగు, అది మింగుడు పడక ఎంత కష్టపడిందో చెబుతుంది. నువ్వంటే నాలాంటి ఇంకో నేను అనుకున్నా, కానీ ఇప్పుడు నాకే నేను లేకుండా పోయా. నేనేంటి అనే ఒక ప్రశ్నకు సమాధానం నువ్వే అనుకున్నా, కానీ నేనే ఒక సమాధానం లేని ప్రశ్నగా మారిపోయా. జాలువారే నా కన్నీటిని అడుగు, నా కంటి రెప్పల కింద ఉండటం ఎంత కష్టమో చెప్తుంది. కానీ ఒకటి మాత్రం నిజం, నా గుండెలో తెగిన తుఫాను నా కంటికి చేరి నాకు వచ్చిన వరదతో నీ జ్ఞాపకాలన్నీ తుడిచిపెట్టుకుపోతాయి. గుర్తుపెట్టుకో, నా నుండి నా ఇష్టాలను దూరం చేసేది నీ పైన నాకున్న ఇష్టం మాత్రమే. ఈ నా నమ్మకాన్ని అమ్మకానికి పెట్టావు నువ్వు. నన్ను ప్రతిరోజు నిద్రలేపే నీ ఆలోచనలే. అన్నీ ఉన్న ఈ ప్రపంచంలో నీ ప్రేమను పొందలేని ఒంటరి వాడిని అయ్యాను. తలదించుకునే నిన్ను చూడలేక తలెత్తుకుని తిరగలేకపోయాను. ఆకాశానికి అందం ఆతారైతే నా జీవితానికి అందం ఈ సితార అనుకున్నా, కానీ సీతలా దూరం అవుతావని అనుకోలేదు. ప్రతిరోజు నేను నిద్రపోవడం ప్రారంభించిన నుంచి నేను నాకు నిద్రపట్టే సమయం వరకు నా మనసుతో నేను చేసిన యుద్ధంలో పొందిన ఫలితం కన్నీరైతే, ఆ కన్నీటి యొక్క భారమే నా ప్రేమ అంటే అది నీకు ఎందుకు అర్థం కావడం లేదో నాకు తెలియట్లేదు. సర్లే అని అన్నీ వదిలి కొత్త జీవితాన్ని ప్రారంభిద్దాం అనుకున్నా. అలా అనుకుని లేచిన మొదటి ఉదయాన సూర్యోదయం సమయాన నడిచే నడకలో వచ్చే సూర్యకిరణాలు నీ వెచ్చని శ్వాసను గుర్తు చేసి, నేను అలసిపోయి కూర్చున్న వేళ వచ్చే చల్లగాలి నీ స్పర్శను గుర్తు చేసింది. నిశ్శబ్దంలో వచ్చిన సరిగమల శబ్దం నీ గుండె చప్పుడుని గుర్తు చేసి, చుట్టూ ఉన్న చెట్లపై ఉండే కోయిళ్ళ అలికిడి నీ మాటలను గుర్తు చేశాయి. ఇలా ఏమని చెప్పను, ఎంతని చెప్పను, కానీ చివరిగా ఒక విషయం మాత్రం చెబుతున్నా. ఉదయించిన సూర్యుడిలా నా జీవితంలో వెలుగునిస్తావో, లేక సంధ్యాకాలంలో అస్తమించే సూర్యుడిలా నా జీవితాన్ని చీకటిలోకి తీసుకెళ్తావో నీకు ఇష్టం. తొలకరి చినుకు కోసం వేచి ఉండే రైతులా నా కలల పంటలు పండించుకోవడానికి ఎన్నాళ్ళైనా వేచి ఉంటానిలా. ఇట్లు నీ ఆనంద్.